เด้อ กินข้าวมาเด้อ มาเด้อค่ะ ตำบักหุ่งจ้า ตำบักหุ่ง แซ่บๆ ฝีมือคุณแม่จอย พี่จอย ปลาทอดจ้า อร่อยดี แล้วก็หอยลวกค่ะ ตัวอวบๆ เลย แล้วก็น้ำจิ้ม ผักยั่วๆ มาจ้า มาเด้อ บัดนี้มาซอยกันตำบักหุ่ง ใส่มือละข่อยอะ ตำบักหุ่ง ตำบักหุ่งเลยคำแรก ตำบักหุ่งจวดๆ เผ็ดๆ อื้อหือ บักกอก จังซี่เลย แซ่บ อื้อหือ ดูดมืออ่ะ ขันดอก เอาปลามาทางนี้ ใส่ตัว ได้ละ บ่ผิดหวัง เอาคนละกล่อง โอ้โห เบิ่งค่ะ เบิ่งสะระแหน่ค่ะ งาหัวอวบๆ อวบคัก โอ้โห คิดพ้อข้าวปุ้นบ้านเฮาเนาะ ขอโทษเด้อที่อ้าปากกว้าง พ้อกันยามใดก็บ่ได้กินละจ้า แซ่บอีหลี อ๋อ หอมมะกอก ขอน้องคนเห็นบ้าง มันก็เป็นบ้างไพ่ ขอจักกะละแหน่นะ กินไปนำ ฟังเพลงไปนำ ต้องกินคำข้าวหน่อยๆ เดี๋ยวมันอิ่ม เดี๋ยวมันอิ่มเร็วค่ะ สลัดแก้ว เห็นปะ เข้ากันเนาะ บรรยากาศเพลงเนี่ยเป็นยังไงบ้านเฮา บวกมา หอยตัวใหญ่ มีแต่หอยใหญ่ ๆ ส่วน แซ่บคักหลาย บ้านเฮาก็สิกินข้าวแลงเนาะ หอยตัวอ้วนๆ อื้อหือ ส่วนกันม่วนเฮาไปคักอีก โอ้ยเนาะ แย่งกันละพี่กับน้องตำบักหุ่ง มันก่อน ไม่ค่าขยะแตะ มื้อนี้ตำหูค่าขยะแตะ ยกเลยเนาะ เอ้ย ยกไปเพิ่มมะกอกเลย มะกอกบ้าน มะกอก ขอบคุณเด้อผู้ให้มาน้องฝนเอ้ย เพิ่นไปเมืองไทยแล้ว แซ่บ เนาะ ตัวที่เหลือจมๆ เนาะ คันแม่นก้อยกุ้ง เด็ดขาดแล้วประกอบแบบนี้ แซ่บขนาด โอ้โห เผ็ดได้บ่นี่ ลำจังซั่ว ซั่วหยัง บ่ปวดหัว ใจกินทีละตัวดีกว่า เสียดาย จะไปเอา นะ อุ๊ย เจ้าหัวหาง ได้หมด ได้หมด หัว ได้หมด เบิ่งข้าวเหนียวค่ะ เพราะเราก่อนเลยกินกับน้อง สุดๆ กินจั่งใดมันคือบ้านเฮาก็กินไปค่ะ มันจะมีความสุข มาเด้อพี่น้องเด้อ ดีแล้วเด้อที่มีหมู่กินข้าว โชคดีเนี่ย สุดยอด กินคนเดียวก็แซ่บ แต่สิ่งที่ขาดบ่ได้คือตำบักหุ่ง โอ้ ตำสุภาพอะ แพงปานนี้ก็ซื้อ เพราะว่าแนวมัก ไปเอาทิชชู่ ใช่ค่ะ เนี่ย โอเค ถือว่าเป็นกองเลย ลงมาเลย แซ่บกระดอก บ่ต้องมาจิ้ม จิ้มง่าย แม่น มันอ้วน กินกับตำบักหุ่งแซ่บ เสียงเพลงมันดังกว่าเฮาอะ เอาต้นตำ แล้วสมัยเก่ามัน เดี๋ยวมันติดลิขสิทธิ์หรือเปล่า บ่ สายัณห์ สัญญา เพลงตอบสายัณห์ ย่านมันติดลิขสิทธิ์ แม่น เอาโลด เอาโลด ย่านสร้างรายได้บ่ได้ แต่ละมื้อได้รายได้บ่ถึง 1 เซนต์ คนละงึดหลาย จักจะเฮ็ดให้หยัง เฮ็ดให้หยังก็ติ เพราะความสุข จบ แต่ถ้าได้เงินก็จะดีนะ YouTube จะมันคิดจังได๋ ก็คือมันม่วน ยอดคนดูหลายคัก เป็นแสนเป็นล้าน จักอยู่ไส สู้ไปน้อง แต่มันก็เป็นของเจ้า กำลังใจ ช่องมันบ่ดัง บ่ทันได้ถืกตา เพราะว่าบ่ได้นินทาชาวบ้าน คือช่องอื่น ถ้าช่องอื่นนินทาชาวบ้านหรือเว้าสู่กันฟังนี่ โอ้ย ช่องนี้ไม่ได้กินเดียว กับเรา หรือว่าไปเก็บเห็ด เห็ดหลายๆ อ่ะ สะออน แต่ว่าตอนนี้กำลังสิมาหาร้องเพลง เอาแบบม่วนนะ แซ่บ อร่อยมากเลย จำความรู้สึกว่า กินหอยอิ่มเร็ว ถ้ากินข้าวทุกทีพี่มากินข้าว กินหอย โอ๊ะ อันอย่าคิดมากเด้อ กินหอยอิ่มเร็วอีหลี อิ่มเร็วกว่ากินปลา ความหมายของข่อยอะ อันซ้อนกันแหน่ เนาะ อันซ้อนกัน สะระแหน่แบบบ้านเฮาเด้อค่ะนี่ แซ่บๆ เลย กินเป็น กินเป็นบ่ จุหมู บ่กล้ากิน บ่กล้า ข่อยก็บ่กล้ากิน เห็นเลือด หรือว่าของดิบ ข่อยก็แล่นหนีแล้ว บ่กล้ากินของดิบเด้อค่ะเด้อ ถ้าก้อยนี่ก็คือแบบก้อยแล้วก็ อยู่บางเทื่อโดนๆ อันหนึ่ง ถ้ากินแบบดิบๆ ที่มันจุเนาะค่ะ คือแซ่บดอก แต่บ่กล้ากินค่ะ บ่กล้า มันก็ต้องกินน้ำลายแฝง มันก็บ่กล้า เห็นแล้วเพิ่นกินเป็นตาแซ่บ ไม่ เผ็ด มันหอยมากอ้วนเนาะ อ้วนอยู่เหรอ ปลากระป๋อง ปลากระสับเนี่ย ปลากระป๋องมัน ปลาเมืองนอก แซ่บกว่าปลานิลอีก นะ ทอดกรอบแห้งแซ่บ คล้ายๆ กับปลาจาระเม็ดเนาะ นะ มันก็อร่อยคล้ายๆ ปลานิลอยู่ แต่ว่าเพิ่นยังบ่คาวคือปลานิล เนื้อมันหวาน ปลานิลผสมคาวหน่อย อันนี้หนังมันหนา อันนี้มันหนังมันบาง อันนี้เพิ่นก็แซ่บคือกัน มันเอาส้มกินหน่อย จักนาทีเลย โอ้ 10 นาทีแล้ว มาเด้อค่ะเด้อ เด้อ มากินนำกัน ไปนะ คือว่าอัดคลิปก็บ่อยากให้มันโดน เพราะว่ามันโดนหลายมันก็น่าเบื่อ บางเทื่อคนก็บ่อยากเบิ่ง เพราะฉะนั้นก็ฝากกดไลค์ กดแชร์ กดติดตาม กดดูให้เด้อค่ะ ขอบคุณหลายๆ เจอกันใหม่คลิปหน้า สวัสดีจ้า สวัสดีค่ะ